ఒక్క మాట. నాకేదో అనుమానం ఉంది. నువ్వు పెళ్లికెళ్ళొద్దు. ఆ కన్నప్పగాడు కొమ్ముని చెట్టున్నాడు. కన్నప్ప నాకు బిడ్డ లాంటి వాడు. వాడు నన్నేం చేస్తాడు? అయ్యా రావులయ్యా, వెళ్ళొద్దు, నువ్వు వెళ్ళొద్దు. ఆ కన్నప్పగాడు నాకేదో భయంగా ఉండదయ్యా. లింగప్ప, నేనెవరికి అన్యాయం చేశాను? నాకెందుకు కీడు జరుగుతుంది? శుభం అంటూ నా పెళ్లికి వస్తుంటే వద్దంటే విందయ్యా. నువ్వు కూడా రా. పదండి పదండి పదండి. దండం పెట్టండి, రామలయ్య స్వామిని చల్లగా చూడమని దండం పెట్టండి. అమ్మా తల్లి, రామలయ్య స్వామిని కాపాడమ్మా. మొన్న సుబ్బాన్ని పెళ్లికి వెళ్ళాం కదయ్యా, అక్కడ పెద్ద విశేషం జరిగిందయ్యా. ఏంటిది? ఆడికి శోభనానికి ముహూర్తం కుదరలేదంట. పెళ్లి ముహూర్తానికి శోభనం చేస్తారు, పెళ్లి తర్వాత చేస్తారంట. అయ్యా నా అడగండి దొరుకుతుంది. అసలు ఏదైనా కీడు జరుగుతుందేమో. వస్తామండి. తమ్ముడి పెళ్లి వరకు అతను ఎడమనుకుంటే కూర్చోవయ్యా. డ్రైవర్, ఏమైందయ్యా? నేను చూసొస్తానన్నా. నువ్వు దిగుతానా? జీవితం నాపొద్దు. అన్నయ్య, నా కోసం కన్నీళ్లు పెట్టొద్దన్నయ్యా. నీ కన్నీళ్లతో తడిస్తే ఈ రాయలసీమ మట్టి పౌరుషాన్ని పోగొట్టుకుంటుంది. పేదల కోసం నువ్వు చేస్తున్న పోరాటం కంటే నా ప్రాణాలే గొప్ప కాదు. అన్నయ్య, మళ్ళీ జన్మంటూ ఉంటే నీ తమ్ముడిగానే పుడతానన్నయ్య. తమ్ముడు, నాదిష్టే నీకు తగిలేలా ఉంది. అక్క రామయ్య చంపుతుండే
కాల్చినందుకు బాధపడటం లేదురా, నిన్ను నమ్మినందుకు బాధపడుతున్నాను. సాక్షిగా ప్రమాణం కూడా చేసావు కదరా. ఏందిరా మెత్తపడతాంటావు? తూటా దెబ్బతిన్న సింహం రావులయ్యా. ఇప్పుడు గనక ఎనుకడినావంటే మనం ఎవరు మిగలం. కన్నప్ప, అన్నం పెట్టిన చేతులతో దండం పెట్టి అడుగుతున్నాను, ఆయన ఏం చెయ్యొద్దు, ఏం సీత, చెయ్యొద్దు. ఆ నీచుని దండం పెడుతున్నావా? వాడి దయాపేక్షతో బ్రతికే ప్రాణాలు నాకు అక్కర్లేదు. తప్ప కచ్చరా, ఇక్కడ కచ్చరా, కాల్చు. నువ్వు చంపుకుంటున్నది ఎవరినో తెలుసురా? అన్నను తమ్ముడు, తమ్ముడిని అన్న, ఒక కులాన్ని ఇంకో కులం, ఒక ముఠాన్ని ఇంకో ముఠా నరుక్కుంటూ అనాగరికుల్లా బ్రతుకుతున్న ఈ సీమ ప్రజలు అన్న తమ్ముల్లా కలిసి బ్రతకాలని కోరుకున్నా ఈ రాములయ్యను. ఆస్తుల్ని, అయిన వాళ్ళని, కులాన్ని, స్నేహాన్ని, బంధాల్ని, బంధువుల్ని అన్ని వదులుకుని వర్గ పోరాటానికి పిడికిలి బిగించి ప్రశాంతమైన రాయలసీమ కావాలనుకున్న రావులయ్యను రాను చంపుతున్నది. ఇలాంటి నమ్మక ద్రోహులు నమ్మి చెరదీస్తే ప్రజల కోసం పోరాడే అక్కలు, అన్నలు, తమ్ముళ్ళు, చెల్లెలు ఇలాగే బలవుతారా? ఈ మట్టిలో కలిసిన నా నెత్తురు ఈ గడ్డ మీద పుట్టే విప్లవాలకు విత్తనం అవుతుంది. పోరాడి వీరుల పాదాలకి పారాణి అవుతుంది. నా ఊపిరి ఈ గాలిలో కలిసి పైన గాలి అయి పట్ట పొలాల్లో పలకరిస్తుంది. ప్రజల పాటల్లో పల్లవిగా ఊగుతుంది.